네, 용간의 곱창집입니다. 전단지 가져가시면 음료 하나가 공짜! 에휴, 내가 지금 뭘 하고 있는 건지. 오날의 세계에 오신 걸 환영합니다. VR을 넘어서 새로운 게임이 드디어 나왔습니다. 반수면 중에 게임이 가능한 가상현실 세계. 더 이상 게임하고 피곤할 필요가 없어요. 오늘은 나의 날. 오늘은 꿈과 도전, 그리고 모험이 있는 세계. 지금 바로 접속하세요. 새로 나온 게임인가? 가상현실 게임이라. 한번 해볼까? 흥미로운데? 한번 가보자. 어서오세요. 처음이신가요? 네, 저희 가게는 1시간에 10,000원이고요. 선불입니다. 얼마 충전해 드릴까요? 3시간이요. 네, 3시간 충전해 드렸습니다. 저희 종업원 안내에 따라 이용해 주시면 됩니다. 감사합니다. 네, 감사합니다. 이쪽으로 오세요. 고객님의 캡슐 번호는 23번이며 캡슐 안에 누워서 설명에 따라 진행하시면 됩니다. 좋은 시간 되세요. 네, 감사합니다. 그럼 어디? 헤드셋을 착용해 주세요. 잠시 후 반수면 상태로 들어갑니다. 홍채 인식을 합니다. 확인되었습니다. 오날의 세계에 오신 것을 환영합니다. 아이디를 생성합니다. 생성할 아이디를 말씀해 주세요. 목잘남. 아이디 목잘남님이 맞습니까? 네. 아이디가 생성되었습니다. 목잘남님, 즐거운 시간 되십시오. 우와, 뭐야 이게? 그냥 현실 같은데? 넌 누구냐?